ఉంటుంది. సో యాక్షన్ కెమెరా బడ్జెట్లో సో దీని ఒకసారి మనం అయితే ఓపెన్ చేద్దాము. పైన ర్యాపర్ని తీయండి. తీసాక మనకి నెక్స్ట్ వచ్చేసి ఈ యొక్క కెమెరా అయితే ఉంటుంది. సో కెమెరా ఈ విధంగా చూడటానికి అయితే ఉంటుంది. కెమెరా లెన్స్ అనమాట ఇది. అండ్ బ్యాక్ సైడ్ మనం చూసినట్లయితే ఇక్కడ మనకు డిస్ప్లే అయితే కనిపిస్తుంది. సో ఇది డిస్ప్లే. ఇది నెక్స్ట్ వచ్చేసి ఇక్కడ నుంచి మనం ఓపెన్ చేయొచ్చు. అదేవిధంగా పవర్ షట్టర్ బటన్ అనమాట. సో షట్టర్ మన ఫోటోలు తీయడానికి అది ఉపయోగపడుతుంది. అండ్ నెక్స్ట్ మనకి ఈ విధంగా అయితే ఉంటుంది. దీని లోపల ఏమేమి ఎక్విప్మెంట్ ఉన్నాయో ఒకసారి అయితే చూద్దాము. సో మనకి డిఫరెంట్ ఇది వచ్చేసి గ్లెమున్, అంటే మనం హెల్మెట్కి యూస్ చేయడానికి ఉపయోగపడుతుంది. ఇది స్క్రూ అనమాట, అంటే మనము దాన్ని పెట్టి రాకుండా చేయొచ్చు. అదేవిధంగా ఇది వాటర్ ప్రూఫ్ కేస్ అనమాట. సో మనం వాటర్లో ఉన్నప్పుడు ఈ డిస్ప్లే కనిపిస్తుంది. ఇది వచ్చేసి డిఫరెంట్ మౌంట్. అండ్ నెక్స్ట్ స్టిక్కర్స్ అయితే ఉన్నాయి. ఇది ఏంటంటే మా హెల్మెట్కి అటాచ్ చేసి బయటకు రాకుండా చేయొచ్చు. ఇది సెకండ్ అనమాట. సో ఒకటి 2 పేర్స్ అయితే వచ్చాయి. దీని లోపల ఇంకో వచ్చేసి అంటే చాలా యాక్షన్ కెమెరాకి అంటే చాలా ఉంటాయి అన్నమాట. ఇది వచ్చేసి మనకి వాటర్ ప్రూఫ్ బటన్ అనమాట. ఇది వాటర్లో పెట్టినప్పుడు మన ఫింగర్ పనిచేయదు కాబట్టి ఇది టచ్ చేయడానికి ఉపయోగపడుతుంది. అండ్ నెక్స్ట్ వచ్చేసి ఇదొక మౌంట్ అనమాట. ఇది డిఫరెంట్ అనమాట. అండ్ ఇంకా చాలా అయితే ఉన్నాయంటే డబుల్ మౌంట్ ఉంది, ట్రైపాడ్కి ఉంది, ట్రైపాడ్ పెట్టి అలా చాలా అయితే ఉన్నాయి. ఇది కూడా ఇలాంటిది అనమాట. సో ఈ విధంగా అయితే ఇది ఇంకోటి కనిపిస్తున్నాయి కదా. సో ఒకసారి అన్నీ అరేంజ్ చేసి పెడతాను చూడండి ఒకసారి మీరు. సో ఈ విధంగా అయితే మనకు ఉంటాయి. ఇది ఎస్జే క్యాంకి సంబంధించిన వారంటీ ఇన్ఫర్మేషన్ అనమాట. సో క్విక్ షాట్ గైడ్ అని కూడా అనొచ్చు మనం దీన్ని. సో స్టిక్కర్స్ అయితే ఉన్నాయి. సో ఎస్జే కెమెరా. అండ్ నెక్స్ట్ మనకి దీంట్లో కనిపిస్తే ఇది చాలా స్టిక్కర్స్ ఇచ్చారు, ఎందుకంటే మనం గట్టిగా ఉండడం కోసం హెల్మెట్కి ఇచ్చారు. మాన్యువల్ గైడ్ అనమాట. ఒకసారి చూసుకొని చదువుకోవచ్చు అయితే. సో ఈ విధంగా అయితే ఎస్ఏ కెమెరా అయితే ఉంటుంది. ఇది మనకి గ్రూప్ ప్రో ఉంది కదా. సో దానికి ఆల్టర్నేట్గా అయితే ఇది ఉంటుంది అనమాట. సో ఇక్కడ ఓపెన్ చేస్తే మన బ్యాటరీ అయితే ఇన్సర్ట్ చేయడానికి ఉంటుంది. సో బ్యాటరీ ఆల్రెడీ ఇన్సర్ట్ చేసి ఉంది. సో మనం దీన్ని అయితే క్లోజ్ చేద్దాం. అదే నెక్స్ట్ అదేవిధంగా ఇక్కడ మనకి ఛార్జింగ్ పోర్ట్ అనమాట. సో ఇక్కడ నుంచి అయితే మనం ఛార్జింగ్ అయితే పెట్టవచ్చు. సో కనిపిస్తుంది కదా. అండ్ నెక్స్ట్ ఇక్కడైతే స్పీకర్స్ ఉన్నాయి. సో USB-C పోర్ట్ అనమాట. పైన మనకి స్పీకర్ అయితే ఉంటుంది. ఇది వచ్చేసి షట్టర్ బటన్ అనమాట. అండ్ ఇది పవర్ బటన్. సో పైన వాల్యూమ్ బాక్స్ అయితే ఉన్నాయి. సో ఓపెన్ చేద్దాం పవర్ బటన్ పట్టుకొని. సో ఇంటర్ఫేస్ అయితే ఈ విధంగా ఉంటుంది. ముందు మనకు డిస్ప్లే అయితే వస్తుంది, మనం ఏమి రికార్డ్ చేస్తాం, ఎంత టైం పడుతుందని. సో వెనక మనకి చూస్తే యాక్షన్ కెమెరాలో ఈ విధంగా అయితే కనిపిస్తుంది అనమాట మన వీడియో రికార్డింగ్. దీంట్లో వైఫై ఫీచర్స్ కూడా ఉన్నాయి. వైఫై ఫీచర్స్ ద్వారా మనం దీన్ని ఆపరేట్ చేయొచ్చు. ప్లే అండ్ వీడియో, నో ఫైల్స్ అంటే మెమరీ కార్డ్ వెళ్ళి కాబట్టి నో ఫైల్స్ అన్న కనబడుతుంది. సెట్టింగ్స్లోకి వెళ్ళినట్లయితే మనకి ఇక్కడ లాంగ్వేజ్, వైఫై, అది ఫార్మాట్, ఆటో రికార్డు, ఇలా డిఫరెంట్ టైప్స్ అయితే ఉంటాయి. బ్రైట్నెస్ అడ్జస్ట్ చేసుకోవడం అన్నీ. సో ఒకసారి దీన్ని ప్రాపర్గా చెక్ చేయండి. అండ్ నెక్స్ట్ మనకి ఇక్కడ కనిపిస్తుంది ఇది మెనూ బార్ అనమాట. ఇక్కడ ఫొటోస్ అంటే మన వీడియో కానీ, ల్యాండ్స్కేప్ కానీ, కార్ మోడ్ కానీ, ఇలా మనం లైవ్ మోడ్ కానీ చాలా ఫొటోస్ అండ్ స్లో మోషన్ అన్నీ అయితే దీన్ని ఈవెన్ మన 4K వీడియో కూడా దీంట్లో తీయడానికి క్యాపబుల్ అయితే ఉంది. సో ఫీచర్స్ అయితే ఇది. నెక్స్ట్ మనం దీని గురించి ఫుల్ వీడియో అయితే చెప్తాను శాంపిల్స్తో అయితే, ఓన్లీ అన్బాక్సింగ్ అనమాట. సో అన్బాక్సింగ్ అయితే చూడండి. కెమెరా శాంపిల్స్, అదే వీడియో శాంపిల్స్ అనేది నెక్స్ట్ అయితే పోస్ట్ చేస్తాను. 4K 30 ఫ్రేమ్స్లో ఫర్ సెకండ్స్ అయితే మనం దీన్ని అయితే రికార్డ్ చేయడానికి ఉంటుంది. బెస్ట్ వ్లాగింగ్ కెమెరా అబ్బా నన్ను అడిగితే ఇది బడ్జెట్లో 20,000 18,000 బెస్ట్ కెమెరా కావాలనుకుంటే మాత్రం వ్లాగింగ్కి ఇది సూపర్. సో నెక్స్ట్ లెవెల్ అనమాట వీడియో అయితే. ప్రజెంట్ యూజ్ చేస్తున్నాను కాబట్టి నా ఎక్స్పీరియన్స్ అయితే మీతో షేర్ చేసుకుంటున్నాను. సో ఈ విధంగా అయితే ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.